제가 얼마 전에 에어팟을 왼쪽을 잃어버렸어요. 그래서 한동안 노래를 못 듣고 있었는데 좋은 제품을 보내주신 거예요. 되게 귀엽죠? 근데 이거를 저희 치즈님들 드리고 싶어서 여쭤봤더니 제가 2개를 얻어왔어요. 그래서 이게 블랙이랑 화이트 컬러 있거든요. 그래서 저는 화이트를 더 좋아해서 화이트를 지금 쓰고 있고요. 치즈님들 드릴 거는 블랙이랑 화이트 이렇게 2개 드릴게요. 되게 용기 내서 부탁을 드렸는데 감사하게도 보내주신다고 하셔서 네, 이 제품입니다. 음질을 제가 들어보니까 진짜 좋아요. 되게 깔끔하고 저도 음악을 했었어가지고 되게 다양한 이어폰, 뭐 헤드폰 이런 것들을 써봤는데 저는 가성비 최고인 것 같아요. 디자인도 되게 귀엽고 여기 충전 퍼센트가 나온 것 같아요. 단자도 있고. 짜잔! 제가 선물로 드릴게요, 치즈님들.
다 먹었나 보다. 이제 없어. 우와. 예쁘다.